안녕하세요, 여러분. 어제는 기분이 몹시 안 좋았다가 오늘은 아주 기분이 좋아진 구름이입니다. 제가 오늘은 유튜브에서 무편집 액계 영상 공유하는 법을 알려드리려고 하는데, 일단은 먼저 여기에 일단 무편집 여기 클릭하셔서 해주세요. 그리고 여기에 예쁜 것들이 많거든요. 여기에서 아무거나 골라주세요. 일단 저는 일단은 이거 예쁘니까 이거 해줄게요. 이거를 먼저 여기 공유 버튼, 여기 양식 있죠? 여기 구독만 해주세요. 전 이미 구독했고요. 여기 공유를 눌러주세요. 공유 눌러주셨으면 이렇게 되는데요. 여기에서 링크 복사가 있어요. 링크 복사를 클릭해주세요. 그럼 복사 완료. 그럼 다시 다른 데 들어가시고요. 여기에 튜브 다운이라고 여기 튜브 다운이라고 스토어에서 깔으셔서 튜브 다운이라는 것을 까세요. 그래서 거기에 들어가 줍니다. 거기에 여기 주소를 입력해 주세요. 여기를 길게 눌러주세요. 그럼 여기 붙여넣기가 나오거든요. 붙여넣기 클릭해 주셔서 여기 정보 가져오기 클릭. 그러면 이렇게 돼요. 여기 맨 마지막에 720을 해주세요. 720 다운로드. 그러면 영상 이렇게 되는데 여기 음원이라는 게 나와 있어요. 음원은 음만 나오는 거고 영상은 영상 통째로 되는 겁니다. 그리고 그럼 여기 무편집 영상이 다운로드가 되고요. 종료하시고 카메라에 들어가 보시면 여기 카메라에 들어가 보시면은 여기 무편집 영상이 되게 예쁘죠? 네. 그러면 오늘은 여기까지 할게요. 안녕!